ހަމަ އަންހެން ކުދިންގެ ކިޔާވަރު ކުރާން އެބައުޅޭ ފިރިހެންވެރިން ވެސް އަހާދެ. ހަމަ އެވަރު ކުރާން ވެގެން. އެހެންވެގެންނޭ މި ރަނޑުވަނީ ކުދިވެރިން. އަވަސްކޮށް، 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 އަވަސްކޮށް. ކޮބާ؟ މީ. ކޮބާ ލައްބާ މީހުން ދާދުމެ، ލައްބާ މީހުން މީ. އެއްސަކީ މީ، މިކޮޅަށް. ކޮބާ؟ ހީރޯ. އެއީ ނޯ. މީ ޔެސް، އެއީ ނޯ. ދެފަހަރު ޔެސް ކިޔާފިޔާ ހަމަ ޔެސްގަ ހުންނަންވީ. ފޮތި ނެތިއްޔާ ފޮތި ބަނދެގެން ވެސް އަރުވަންވީ. އަރުވާ. ހައި. ނަމްބަ. އެކަމް ވެސް ކުރީ. ބަރަނީ، ބަރަނީ، ވަގުތެއް ނެތް މެންދުރަށް ދާނެ. ޑެމޯ ދައްކާލާ، މެދަ، މެދަ. ޑެމޯ ދައްކާލާ. ޑެމޯ. ބަލަ މީ ޔެސް އެއީ ނޯ. ޔެސް އޭ ބުނީމަ ޔެސް. ނޯ އޭ ބުނީމަ ނޯ. ނޯ އޭ ބުނީމަ އަނެއްކާ ނޯ. ނޯ އޭ ބުނީމަ އަނެއްކާ ނޯ. ނޯ. ހަމަ ނޯ، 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 ޔެސް. އިނގޭ؟ އެގޮތަށް. އޯހޯ، ވައްތަރު ވައްތަރު ކިޔާ އުޅެން ކަންނޭ. ތަގުވާނީ، އާދެ މިޔާ. ތަގުވާނީ. މާ މީ ބަނދެގެން ހުރިޔާ ބުނެބަލަ. ޔެސް ކިޔާފިޔާ ނޯ ދެފަހަރު. ތައްޔާރު. ޔެސް، ނޯ، އެހެނެއް ނޫން ކިޔާނީ. ޔެސް ކިޔާ އަނެއްކާ ޔެސް ކިޔަން ޖެހިދާނެ. އެގޮތަށް. ކޮބާ ހަސަންބޭ މީ؟ ގޯސްވާ މީ ބޭރަށް ނެރޭތި. ކޮބާ ޔެސް ކޮޅަކީ މީ؟ މީ ޔެސް. ތައްޔާރު. އެކެއް، ދޭއް، ތިނެއް. ޔެސް. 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 ނޯ. ނޯ. ޔެސް. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. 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 ތައްޔާރު. އެކެއް، ދޭއް، ޔެސް. ޔެސް. ނޯ. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ޔެސް. ނޯ. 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 ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. އޯ، އަސްލު އެ ބޫތެއް ދޯ މި ދަނީ އަސްލު. ކުރިއަށް ޖައްސާ، ކުރިއަށް ޖައްސާ އެމީހުން. އާދެ، އާދެ، އާދެ. މިތާ، މިތާ، ކާރުނު، ކާރުނު، މިތާ ކާރުނު. ތަންކޮޅެއް ދުރަށް ޖެހިލާ، ތަންކޮޅެއް ދުރަށް ޖެހިލާ، ތަންކޮޅެއް ދުރަށް ޖެހިލާ. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. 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 ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. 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 ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. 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 ޔެސް. ޔެސް. ކާމިޔާބު ކުރީ. ތައްޔާރު. އެކެއް، ދޭއް. މީހުން ކައިރިވީމަ ނުބެލޭ ބަލޭވަރަކަށް. ހޮވާލޭ. ތައްޔާރު! ތައްޔާރު! ހުސް ލައިން އޮތީ، ހުސް ލައިން އޮތީ. ކޮބާ ޓީމް ފެހި؟ ޓީމް ފެހި، ކޮބާ ޓީމް ފެހި؟ ފެހި ރިބަން ނެތީތަ؟ ކެޕްޓަން، ކެޕްޓަން، ކެޕްޓަން. 12، 12. ކޮބާ، ކޮބާ؟ އަވަސް ކުރާ، ފެހިބާ ޓީމް، ކެޕްޓަން ކޮބާ، ކެޕްޓަން؟ ކެޕްޓަން. ސަމްރާ. އަރާ، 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 އޮތީ ކެޕްޓަން، ކެޕްޓަން އަރާ އޮތީ، ކެޕްޓަން އަރާ އޮތީ. އާހާ. ކޮބާ؟ މިހާރު ތިތިބީ ކޮންތާކު؟ ނޯގަތަ ތިތިބީ؟ ގެރެންޓީ. މިހާރު ތިހިރީ ނޯގަ. ދެން ފުންމާނީ ކޮންތާކަށް؟ ނޯޔަ ބުނެއްޖިޔާ ހަމަ ނޯޔަ. އަންހެން ކުދިން ވަރަށް ފަރިތަވާނެ ނޯޔަ. ތިބޭސް ދާނެ ހެތާ. އޭ ތަކިޔާތު ފާސް ނުވާތޭ ނޭނގޭ ކިޔާކަށް. ދެން އޭ. އޭ. ކޮބާ ހަސަންބެ ކިހިނެއް ވަނީ؟ އޮހޯ، ބުރުގާ އަޅާން ނޭރޭނެ ފިރިހެނަކަށް އިނގޭ. ފިރިހެނަކަށް ބުރުގާ އަޅާން ވެސް ދާއިރު ނުވެވޭނެ. ތައްޔާރު، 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 ތައްޔާރު. ހަމަވެއްޖެ. ބަރަނި، ބަރަނި. ނޯ. އައްދޯ އެކަކު ބޭރަށް. އައްދޯ އެދިޔައީ ބޭރަށް. ޓެސްޓެއް، ޓެސްޓެއް. އަނެއްކާ ބަރަނި. ހަމަ ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ނޯ. ޔެސް. ކޮބާ އަވަހަށް ދޭބަލަ މިހާރު ޔެސް ކިޔާ. އޭ. މިހާރު އޭ ވާތީ ނުބާކުރަން ޖެހޭ އިނގޭ. ފާސްކުރަން ފުންމާތި. ޔެސް. އޮތީ، އޮތީ، ފައިދާފަ، ފައިދާފަ ތިބި މީހުން ބޭރަށް އަވަސް. ޔެސް. ނޯ. ނޯ. ޔެސް. އަނެއްކާވެސް. ޔެސް. އޭތި، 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 ފައިދާ. އޭ، ނެރޭން ދޭބަލަ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. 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 ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ޔެސް. ނޯ. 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 ޔެސް. ޔެސް. ނޯ. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. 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 ނޯ. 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 އާ، ތައްޔާރު. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. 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 ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. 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 ޔެސް. ޔެސް. ނޯ. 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 ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ޔެސް. ނޯ. ނޯ. ޔެސް. ނޯ. ޔެސް. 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 ނޯ. ނޯ. ޔެސް. ޔެސް. ނޯ. ނޯ. ޔެސް. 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 ނޯ. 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 ޔެސް. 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 ވަރަށް މޮޅު އިނގޭ. މީ މޮޅު، މޮޅު ތިން މީހުންނަކީ. ދެން ކުޅިވަރު، ދެން ކުޅިވަރު. ވަރަށް ބާރަކަށް އުޅޭ އިނގޭ. އަވަސް، އަވަސް، އަވަސް. لا إله إلا الله. لا إله إلا الله محمد رسول الله. ހަމަ ފިރިހެންވެރިން މި ދުވަނީ، އާ؟ ބަޓި އަރާ، ބަޓި އަރާ ދޭ، ބަޓި އަރާ. އާ، ބަޓި، ބަޓި. ބާރަށް ދާން އެދިޔަ ނުވެއްޓޭތި. ބަޓި އަރާ، އޭ، ބަޓި އަރާ. އޭނީ، އަނެކެތޭ ވާ. ބުނޭ! Come on! Come on! Come on! Come on! ހަމަ އެއްވަރު ދޯ؟ އެއްވަރުވީ. އެއްވަރު، އެއްވަރު، އެއްވަރު. ހަމަ އެއްވަރު އިނގޭ، ދެވަރުން އެއްވަރު. އެއްވަރު. އަންހެން ބޭފުޅުންގެ ޒޯން ދެން އޮންނާނީ. ނުނޭ ކުރޭ. ހަމަ. އުސްކޮށްލާ، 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 އުސްކޮށްލާ. އާ، ދެން ނިމުނީ. އާ، އެވެރިންނަށް ދޮފުމެއް ދެން. ޖޫސް ބޮއެފި. އަދި އޮތް އެއް ރައުންޑް. އަދި އޮތް އެއް ރައުންޑް. އޭ، ބެކްގްރައުންޑް. އާދެ. ވަރަށް މީރުވާ، ވަރަށް މީރުވާ ހަމަ ހިންނަނީ. ގިރާލާ ސަމްސަލު. އާދެ. އާދެ، އާދެ، އާދެ. އަވަސްކުރާ، ފަލި ޖަހަން ދާން ވެއްޖެ. އަވަސްކުރާ، އަވަސްކުރާ، ފަލި ޖަހަން ދާން ވެއްޖެ. އަވަސް، އަވަސް، އަވަސް. ކޮބާ އަންހެންވެރިން؟ އާ، މީނީ ރައްޓެއް ދޯ؟ ތީ ރައްޓެއް؟ އާ، އާދެ. ފެހި، އޭ، ފެއްސެއް ބޭނުން. އާދެ. އާދެ، އާދެ، އާދެ. އިބްރާހިމް ބޭރު އައި ފެއްސެއްނު. އާދެ، އޭ، އާދެ. އާދެ، އާދެ. އާދެ، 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 އާދެ. އާދެ، އާދެ، ޖޫހޭ މީ. އާދެ، ފެހިބާ މީ ބަލިވަނީ އިނގޭ. މާ ރައްބާ މީރި އަރަ، އާދެ ކޮޅަ. އާދެ. އާދެ. އާދެ، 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 ބައްޗާ. އާދެ. އާދެ، އައިމައޭ ބަލިވާނީ އޭރު. ކޮބާ؟ ފެހި ޓީމު މީހަކު އަވަސް، އަވަސް. އެ ޕޮއިންޓްކޮޅު ގެއްލެނީ އިނގޭ މިހާރު. މިރޭ ސޭފް ޒޯން ޕޮއިންޓްކޮޅު ގުނާލީމަ އިނގޭނީ. ކޮބާ؟ ކޮންތާކުން؟ މީ އަނެއް އިބްރާހިމް ސޭ. އޯ، އޭ ރައިޓް، އޭ ރައިޓް، ރައިޓް. އިބްރާހިމް ސޭ މާ މީ މުޅިން ވެސް އީދުތަކު ހަމަ އެއްބަޔަށް ދާ ދެ މީހުން. އެހެން ވައްކުރަން ނޫޅެ. އަވަސް ކުރާ. އެއްރޭ އަންނާނެ. ދަމާ. ދަމާގެ ތަރު އަވަސް ކުރާ. އޮހާ، އަރާނެ މީހުން ހުންނަ. ޖޫސް ގިރާން ގެރުވާ އެހެން ކިޔާނެ ކަމެއް ނެތް. އާދެ. އަވަސް ކުރާ. ބޮޑާ ހާކާން ވެސް މީހަކު ކިޔަނީ ޖޫސް ބޯން. އާދެ. ދެން އަވަސްކޮށްބަލަ ދެން. މަ ސަހާދެ. އަންހެންވެރިން ދިއުޅިތިގޭ ކިޔަނީ ހަމަ ކިޔާން ވެގެން ސަހާދެ. އަވަސްކޮށް ނަވާ ބޯޓު އޮންނަނީ އަވަސް އަވަސް. އޭ، އޮހޮ، ނުނިންމާނަ އާދެ. ދެން އެކަމަކު ވަރަށް ހަޑި ކަމެއް. ދެން އާދެ ދެން. ކަމަކު ނުދޭ. އަނެއް މީހަކު އަރުވާ ދެ. އަރުވާ، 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 އަރުވާ. އަރުވާ ދެން ހަމަ ޖޫސް ދާ ދޯ ކަރުތެރެއިން ހަމަ. އަރުވާ. އާދެ. އާދެ. އެޔޯ. ފެހި، ފެހި. މެންދުރު ބާ ފެހި. ބަނދެ. ދެމީހުން ބަނދެ. ދެމީހުން ހޮޅިދަނޑިއަށް ލާ ބަނދެ. ތައްޔާރު. އަދި ހޮޅިއެއް ނެތޯ؟ މާޔާއަށް ހީވަނީ ފެންނަ ހެންގެ. ޔޯ ފެނުނަކާ. ބަލަ. ހޮޅި ހަމަ ހޮޅި ދިއްކޮށްލާ ރަނގަޅު. ބުނޭ މިއޮތީ ހޮޅިއޭ. މިއޮތީ ހޮޅިއޭ ނުބުނެ ހަމަ ދިއްކޮށްލާ ރަނގަޅު. އަންނުދާތުގެ. ދެން ހުރެ ގޮވަންދެކަން ހުރެ. މާޔާ ތަންކޮޅެއް ކައިރީ ޖެހިލާ. ރަނގަޅު. އަންނުދާ، އަންނުދާ، މޭޒުގަ އަންނުދާ، މޭޒުގަ އަންނުދާ، މޭޒުގަ އަންނުދާ. ކޮބާ؟ ތައްޔާރު. ތައްޔާރު. އެކެއް. ދޭއް. އަދި، އަދި، އަދި. ފަހަތަށް، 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 ފަހަތަށް. ދިމާކުރީ، އެކޮޅުން ދިމާކޮށްފި، އެކޮޅުން ދިމާކޮށްފި. މާޔާ ތަންކޮޅެއް ފަހަތަށް، ފަހަތަށް، މާޔާ ފަހަތަށް. ތި ޖެހެނީ ކުރީގެ. ދެން ދިމާކޮށް. އޭގެ އިންނަ ވައިބްރޭޝަންއަކުން ދިމާވި. ބަލާލަ، ނާރާ ހުސްކޮށްލީ މިހާރު. ބަލާލަ. ދެން ހެލޭ. ރަނގަޅު، ބަރާބަރު. ހާސް ކަމެއް ނެތް ހުސްކޮށްލީ. އެހާ މީރު އެއްޗެކޭ ހަމަ ނުބޯން ވެގެން. ތި ނިމުނީނު. ކޮބާ މިހާރު މިތަނަށް ޖޫސް ބޯން އެރި ކުދިންގެ މައިންބަފައިންނަށް އިނގޭތޯ ޖޫސް ހަމަ ބޯކަށް. ދޯ؟ އެހެމަ ޖޫސް ގިރާފަ ދޭނީ، ކޯކް ފުޅި ގަނެފައެއް ނޫން ދޭނީ. ހަމަ ނުބޯން ވެގެން. އަދި އޮބޮތް ޖޫސް އިނގޭ. އެކަމު. އެއީ ޖަލިޔާ ރޭސް ނިންމާ ކުއްޖެއް ވާޅުގަ ބޯ. ހިނގާ ހުރިހާ ޖަލިޔާ ރޭސް އަވަސް.